చిన్న పిల్లలకి దగ్గు జలుబు వస్తుంది. హోమ్ రెమెడీ చూద్దామా? రండి, లెట్స్ గో. కావాల్సినవి కొబ్బరి నూనె, అరటికాయ పౌడర్, 2 తమలపాకులు. ఇప్పుడు 1 బౌల్ తీసుకొని కొబ్బరి నూనె పోయాలి. ఓన్లీ 1 కప్. అరటికాయ పౌడర్ ఇప్పుడు తీసుకొని వేయాలి. ఇప్పుడు ఇది స్టవ్ మీద పెట్టి ఆన్ చేయాలి. వేడైనాక ఆఫ్ చేయాలి. తెల్లగా అయినాక బబుల్ పోసుకోవాలి. ఇప్పుడు మూత పెట్టి సోర్ చేసుకోవాలి. చిన్న పిల్లలకు దగ్గు జలుబు ఉన్నప్పుడు తమలపాకు తీసుకొని ఆయిల్ రుద్దాలి. ఆయిల్ రుద్దాక ఛాతీ మీద పెట్టండి. ఇంకో తీసుకొని మళ్ళీ రుద్దాలి.